ยาโซเฮียโฮจารอมุเกเรเดียดิกนารอมยาโกตนาอีสังฆามินิคัมยะจิยุปิโรนายุจิญูจะณะลุงตวยมะตาจายะอ๋อติกะนิตาธนาโรนิ2562กุกอซาติกิ2324กุนะเซตตงกุยาโซลาซันลีเยนิญะ2026ลาไบ24ชาวเยตะนินลานิญะจังคากาละมา ရန်ကုန်တိုင်းဒေသကြီးစံကြောင်းမြို့နယ်မွန်းလက်ဆောင်ကုန်းတောင်ရက်ွက်ဘာဝနာလမ်းမိသားစုများရဲ့ပင်စမအချိန်မြောက်ဓမ္မစပင်မှာဦးဇင်းတို့ဒီကနေ့ညပိသဗောင်တရဘောင်တို့ကိုမြတ်စွာဘုရားဟောကြားတော်မူခဲ့တဲ့တရားဒေသနာတော်များကိုဟောကြားခွင့်ရပါတယ်။ပိသဗောင်တရဘောင်တို့လည်းပဲမြတ်စွာဘုရားဟောကြားတော်မူခဲ့တဲ့တရားဒေသနာတော်များကိုနာယူကြည်ညိုခွင့်ရကြတယ်။ ဒီတော့ဒီကနေ့ညပိသဗောင်တရဘောင်တို့ကိုဦးဇင်းတို့ဗန္တရားဟောမှလည်းဆိုလို့ရှိရင်ကုဋ္ဌကနိကေဓမ္မပရပါဠိတော်ဘိက္ခုဝတ်မာလာရှိတဲ့ပင်စဘိက္ခုဝတ္ထုလို့တန်ခါယနာတင်မတင်မြတ်ကြီးများမှတ်တမ်းတင်ထားတဲ့တရားဂါထာနှစ်ပုဒ်ရှိပါတယ်။အဲ့ဒီတရားဂါထာနှစ်ပုဒ်ကိုအခြေခံပြီးတော့ဒီကနေ့ညပိသဗောင်တရဘောင်တို့ကိုဦးဇင်းတို့ တံဝရောတာတုစောင့်စည်းခြင်းသည်ကောင်း၏လို့တရားကောင်းစဉ်ပေးပြီးတော့ဟောပါမယ်။တံဝရောစောင့်စည်းခြင်းသည်တာတုကောင်း၏တဲ့။စောင့်စည်းခြင်းသည်ကောင်း၏တဲ့တရားကောင်းစဉ်က။စောင့်စည်းခြင်းသည်ကောင်း၏ဆိုတော့မစောင့်စည်းရင်တော့မကောင်းဘူးပေါ့ဗျာ။ဒီတော့ဘာတွေကိုစောင့်စည်းရမှာလဲ? မဆောင်စည်းရင်ဘလို့အပြစ်တွေရှိနိုင်တယ်လေစောင့်စည်းရင်ဘလို့အကျိုးကျေးဇူးတွေခံစားရနိုင်တယ်လေစသဖြင့်စောင့်စည်းခြင်းနဲ့ပတ်သက်ပြီးတော့ဒီကနေ့ညပေးတဲ့ဘောင်တော်ဘောင်တို့မိမိတို့ရဲ့ဘဝမှာလက်တွေ့ကျင့်သုံးဖို့စိတ်ကူးနဲ့နာယူကြည်ညိုကြရမယ်ဟုတ်လားတရားနာတယ်ဆိုတာအပြင်းပြေအလုံးလုံးနေတာလည်းမဟုတ်ပါဘူးဘဝတုဒ္ဒရရုံနားထောင်နေတာလည်းမဟုတ်ပါဘူးကိုယ့်ရဲ့ဘဝမှာ ဓာတ်ထက်ပိုပြီးတော့ကောင်းကောင်းမွန်မွန်နေတတ်ပြီးတော့ဓာတ်ထက်ပိုပြီးတော့ချမ်းသာဒုက္ခရရှိရေးအတွက်တရားတော်ကပေးမဲ့နိလန်းနေကိုဝေဒပေါင်းသူတော်ကောင်းတို့အင်မတန်မြတ်လို့ဆိုအပ်ဖြင့်နာယူချရတာဟုတ်လားဒီရဲ့ချက်ကတော့ပိုကောင်းအောင်နေတတ်ပြီးတော့ပိုပြီးတော့ချမ်းသာဒုက္ခရရှိရေးအခုတပည့်တော်တို့ကောင်းအောင်မနေတတ်သေးလို့လားလို့မေးเสียရရှိတယ်အခုလည်းကောင်းအောင်နေတတ်ပါတယ် တို့တော့ဓာတ်ထက်ပို့ပြီးတော့ကောင်းအောင်နေလို့ရသေးတယ်အဲ့ဒါကိုပေးတတ်ပေါင်းတို့တော်ကောင်းတို့လက်ခံရလားဝိဇ္ဇနုလည်းပဲဓာတ်ထက်ပို့ကောင်းအောင်နေလို့ရသေးတယ်ယဟန္တာမဖြစ်မချင်းရှေ့ဆက်ပြီးတော့ကောင်းကြရတယ်အများကြီးကြံနေသေးတယ်အခုဆိုးနေတယ်လို့ဆိုလိုတာမဟုတ်ဘူးပြည်စုံအောင်မကောင်းသေးဘူးလို့ဆိုလိုတာအဲ့ဒါကိုလက်ခံရလား ကောင်းတဲ့ကောင်းအောင်ပို့ပြီးတော့မိမိတို့ရဲ့ကာယကံမှုဝစီကံမှုမနောကံမှုတွေကိုစင်ကြယ်တဲ့စင်ကြယ်အောင်ကောင်းတဲ့ကောင်းအောင်မြတ်စွာဘုရားဟောကြားတော်မူခဲ့တဲ့နိလန်ဓမ္မနဲ့အညီလိုက်နာကျင့်သုံးပြီးတော့ကောင်းတဲ့ကောင်းအောင်နေခြင်းရဲ့အကျိုးကျေးဇူးဖြစ်တဲ့ချမ်းသာဒုက္ခနောက်ဆုံးနိဗ္ဗာန်ချမ်းသာတန်ရောက်ခရီးပေါ့စီဖို့ဆိုတဲ့ရည်ရွယ်ချက်နဲ့တရားတော်တွေကိုနာယူကြည်ညိုက
Tandaya Dishaw Le Chanda Zire, Nau Song Tandaya Vosinyega Lum Yau Ya, Nibang Chanda Gu Yasi Nai Ne Lu. Loka Ma Dambu Jiro Ya Lu Na Le Biro, Yem Yen Nu Nu. Dambu Tha Biro, Na Yu Jinyo Jabu Taito Yene Ujino Teya Sa De Biro, Hoja Ya Aung. Teya Maho Deke Maam Yaswa Piyagu Shikho Puzo Kroja Aung Su. Tidhya rogu maho ja dhige mana ja dhige ma Tidhya ro alungo ho ja rombu gere piyashim kuro myaya imita ijan jile no mura maha garu nako Tidhya dhya lung zongo tiro mu myano mura dhavin yudanya dhivudha pinyako
तो महागरु नागो बिन्यागो नबाजो नोपिं बिजुनो मुरे भयं गुरुम यगु युद्धिन्यनु शिकु पुजो जाऊंजु आलोल उगली रिची ढांजा करुणा दीदला हरे या बिन्या बिजोडा विहेदा मोहादमा तानेरा मेरा लोका गरुणि दुगेदं गदि विमोदं करुणा दीदला हरे या महागरुणा रोप्ये इम्यादो सिनलोले शिरोमुआ विधादो बिन्या बिजोडा विहेदा मोहादमा อรหัตตมะดีหุโรอะยาวะเล่มเพียงวิสาดีหุโรไม่มองโกเผยควาโรมุวิทาโตตันนะระมะระโลกะกะโรลูนะเพียงมาตะตะวานันทะโรอีเจ้าทีตันตุลีกะรุปิยอะตะสุรีโรเสยะทะคินเล่ผิดโตมุวาวิทาโตกะดีวิมุฑันดีวะมะนุฑันดีระยะเน เบิดาตริสาลายะชิงาดันโตกะติโรมาลีทุตะเพียงกินโลดอมุวิทาโตตุกะตันตัตตวะรุอะอะจุเมียจองห่มมันโตสะกาก้าวงโกตาเมสุโรมุวาวิทาโตโพรันติสาลียะเตียเมโกละโปตินทาปะระเมียเกโตปะตาเทนินติเมเบิดะเพียงกุโรเมจีโก เมียนเตียหอบุคคลเตียนาบุคคลขอสุปิญญะปรมัตมะมุโยนะณะพะพิจาบาโลพะยะตะรีโรดุสีโหนิโหนามากายะเวสีมโนจีตะงดีดอระปะนามะภิญตุกวายุโจละสงโมกาชิโคอุญญุปาอิเมสวาพะยา สังสีจินติกองอีเตเตยากองสีกะสกุณะตันวะโรตารุตารุตอตีนะตันวะโรกานีนะตันวะโรตารุตารุสิงวายะตันวะโรกายีนะตันวะโรตารุตารุวาสายะตันวะโรมนัตตะตันวะโรตารุตารุตวัฏฐะตันวะโร ตัปปะทาตัวโรเบกุตัปปะทุกขะปะมุสติเอกวิปิตติวาจินาจิตตมิโรสกุณาเมสิภิญตันวะโรสังสีจินติตาตุกังอิโตตีนานาภิญตันวะโรสังสีจินติตาตุกังอิ เจวายะเลยาภิญตันวะโรสังสีจินติตาตุกังอิกายีนะกายะดวาระภิญตันวะโรสังสีจินติตาตุกังอิวาสายะนุภิญตันวะโรสังสีจินติตาตุกังอิมนัตตาสิภิญตันวะโรสังสีจินติตาตุกังอิตัปปะทาลุงสงโตอะยาโตไนตันวะโรสังสีจินติตาตุกังอิ ตาบัตถาตาวรโลงสงโตยาโรโกสังสีจินสังสีနိုင်ดีสิโลเบิกขุยะหันติตาวนาทุกขะนาโลงสงโตสิญเยมะปะมุสติลุ่มยอกနိုင်เบอีสังสียะเมอะยาฐานะริเมสวะพะยาญญ์จาทาเรสัคคุณะตันวรโรตาตุเตนัมเบต 1 ပါဆိုလိုတာလဲဆိုတော့မျက်စိဖြင့်အစဉ်တစ်ခုကိုမြင်တဲ့အခါမှာနှစ်သက်ွယ်အစဉ်နေတဲ့တွေ့တော့လူခြင်းမှုလောဘတွေဖြစ်တယ်မနှစ်သက်ွယ်အစဉ်တွေကိုမြင်ရတော့မကျေနပ်မှုဒေါသတွေဖြစ်တယ်အဲ့ဒါလိုလောဘဒေါသမဖြစ်အောင်မိမိရဲ့မျက်စိကိုစောင့်စည်းရမယ်လို့ဆိုလိုတာဒါကတော့အစဉ်အမြင်ဆုံးစောင့်စည်းခြင်းပုံညာမြင်ခြင်းနဲ့ပတ်သက်ပြီးတော့ ชาฆโดทะตะเนียภิญโลภโดทะมะผิดอ๋อบาลุยามาเลยสังสียามาอฉีกันก็สับพี่รอเปียวยามเลยส่วนเนาะไม่จิเป้ไม่จิไดตาฤดูไม่จิเป้หนีหน่ายอ๋อสังสีหน่ายยามเลยหุ่ยล่ะดีไม่เมียนรู้บ่มาไม่ผิดแต่กิษะไม่เมียนรู้กุบวะมาบ่มาเลยเป้
มันที่ไงไหนเนี่ยจะนิพพานอ่ะจูไม่ใช่เลยมีเงี้ยมีอะไรทำอยู่ดีกูมันจีเป็นเนี่ยไหนบุเนี่ยสิพี่มาลูกอะไรสังสีอะไรเอ็ดลูกสังสีไหนก้าวเนี่ยน้าพี่สังสีอะไรแต่ตรงเดียวจะอะไรลูกสิเทมาลูกว่าดมหูดอดาพี่บอกด้วยส่วนเอร่าน้ากูสังสีเรื่องลูกไม่ส่วนไหนลูก จ้าอย่าได้อดานเนี่ยบัดดับไปหรอจ้าก็โดนอารมณ์ผิดบ่อสังสีไหนอย่างเบ่แต่นี่พี่น้องชีกันก็สามเจ้าอย่างเงี้ยมาจ้าลูเล็ดได้กี่สามสี่เลยบ่ลูดีกว่าสิบสี่เลยจ้าเจียมยูรีสี่เลยจ้าเลยอารมณ์อากูดูผิดตัวไหนเนี่ยจ้าเจียมยูรีสี่เลยเอริอดานยูกูมาจ้าเจ้าแต่นี่พี่น้องน้ำมาทำเจ้า สังสีนัยยะเมตเกลือจ้าลาบีส่วนเลวีโลบะโดดามะพี่อ๋อสังสีนัยยะเมลูกดีเวก้าเอ็ดลูกสูโลละเอาละเอ้ยเนี่ยสีน่ากาลีน่านาคองเพียงตาวโรสังสีจินตีตาดูเก้าอีนั่งอุชิวใช้ดานเนี่ยบัดดับบีโรโลบะโดดามะพี่อ๋อสังสีนัยยะเม สังสีจินติตาดูเก้าอีสายอะไรสาหารันเนี่ยปัตตบีโรแม่โมดเวดาสวาสาตุงเจสายอะไรสาหารันเนี่ยปัตตบีโรมจีมันเนี่ยพิบีโรสาตุงเจมิวมพิอ๋อเลียกูสังสีอะไรกายนาตังวโรตาดูกายนากายาดวาราพิจันตังวโรสังสีจินติตาดูเก้าอี เนี่ยสีน่าน่าเลียบอยู่บิดตัวบีคู่กายาคู่จังตัวบีนะกายาคู่จังเป็นระดับที่เป็นนิมิวน่าเลียบบีไปรู้น่าเลียบมาเลยส่วนกายาปตาระตุยพุทธะบ่าอายุงูตุยที่ขันธ์นี้เนี่ยปัตตบีโรโลวาโดดามะพิอ๋อสังสีเจงะที่เป็นนิมิวเนาะน้ากายาดวาราสุรางะตุมยาเดบัตตมีอ๋อ กายกังวุสุโลละเนาะตุมยาเดมตัมมีอัตุบาปิสิมติยาอยู่มีอยู่มีอ๋อเอโนยิมาพบยังมีอ๋อกายาดูสไลติยาดีมาพิบบ่อ๋อสังสีดาวุเลกายาดวาราพิสังสีเจนดีก้าวอิสุราเลหุเทียมาดูว่าได้แบบนี้มีอยู่เลยนี่มีอยู่อดีตนี้น่าเลยยังไงเนาะอี กายปตาราพิมพุระบาอายุงูข้าจารย์เนียมาเลวีพุระบาอายุนี้เนี่ยปัตตบีโรเลวียังกัดโดดามพิเศษอ๋อสังสียามีถ้ากัดได้เป็นมิวนะน้าดัตตะโคมุกามีตุสุเลดูได้ที่อารีมพิบบ่อ๋อสังสียามีสุรากันเลยได้เป็นมิวเอริโรมยศีนานาเลียกูสุบิโรงาหูเอริงาหูอเกี่ยมากายะดวารากายะกังสุราลีกูเส้นบัวเลยดอกนักขุพิบบ่ ชาวคุเชตัวนี้นักกายกังก็เลยตัวเบสเชตัวสูวจีกังก็ยาวตัวเลยเลี้ยงกูสังสีดาสุดาเนี่ยที่เป็นตัวยาตายุเนี่ยปัตตบีโรสังสีดานักวาสายะตังวุโดตาดูสุดาจังวาสายะนุพิยตังวโรสังสีเจนติตาดูเก้าอีถ้าจะรบามโยราเลยสุดาสกับโยราอย่างกายโยจิมโยหูหูละวจีกังก็สังสียามา สิงวายะตังวโรตารุกะยะตายุเนปัตตบีโรโลบะโดตามะพิอังสังสียามาวาสายะตังวุโดตังวโรตารุกะสกาลีเนปัตตบีโรอากุตุมะพิอังมะพิโยเวนีเนอังสังสียามาเฮียละอีกายนาตังวโรตารุมะนาตาสิเมนตังวโรสังสียินตินตารุกาวีตุจะโดอะชาอะเจซุเมสิกุสังสีไนนิบาเล ก้าวหนีสิ่งกูสังสีอะไรจะน่าอารมณ์สังสีบิดาเลยพี่บ้าเลยแต่แกก็รู้นี่ถ้าจะตัวก็รู้ยี่จีรุเนี่ยบ้าเลยจะเจอรู้แต่สังสียังไม่ได้ยารีมันจะคู่เลยสุดหรอเนี่ยสีน่าน่าเลียกูกายดวาระวจีดวาระมโนดวาระเอ็ดลูเส้นบัวเลยดอกมันจะคู่พี่ดวาระสิคู่พี่ดวาระเอ็ดลูบ้าบ้าท่านนวโรตารุ Long zong do ya ta na ri ma sang si na yin kao ne. Pabilu le.
Dabada namaro bhikkhu dabba dukkha pamojjati. Along with the yari go sound in nine. Along with the sinye ga lumere. Vida is sinye so you know. The karma ujino diriga. Nene lima gudda dhamma. Meshi jemu. Sinye vare so ma beshi jema le hola. Evelu sinye a longu. Pesab jichene so lo siye. Sinye ginyene so lo siye. Along with the palo yame. Sound in nine yame. Along with the sound in nine mu so ye. มาสอนสีไหนเนี่ยมาสอนสีไหนนั่นแล้วเสียงเมย์สอนสีไหนเนี่ยสอนสีไหนนั่นแล้วชั้นนั้นเมย์อากงลุงก็สอนสีไหนเนาะอากงลุงเมย์ชั้นนั้นเมย์ลูกพี่ลูกยายเฮ้ยล่ะชูลูรังก็เดี๋ยวพูดสอนสีไหนเนี่ยเดี๋ยวพูดชั้นนั้นเมย์เดี๋ยวพูดตัดตายยายเมย์เนาะยาสีเนี่ยบัดเดี๋ยวพี่เราหน้าเนี่ยบัดเดี๋ยวพี่เราที่ดูนี่ไหนเนี่ยที่เกี่ยวกับสีเนี่ยกันเนี่ย ลุยแล้วลุยมีอะไรเลยเว้ยไม่ช่วยเห็นดอกสองสีไหนเงี้ยสองสีไหนนั่นแล้วชั้นนั้นเลยทุกข์อีไม่อะไรกูแต่การมาดูจริงๆนี่เองนี่ทายจริงเพราะว่ามาเลือดดุยโอ้มีสีกูสองสีเปล่าทุบว่าตัดตาเลยน้ากูสองสีเปล่าตัดตาเลยเจ้าหน้าที่สองสีไม่ช่วยเลยสองสีไหนนั่นแล้วกูตัดตาเว้ยยามาเว้ยลุเส้นสายสีเจ้าหน้าเอาละที่การทะเลกูมีสวาพิยา ซึ่งก็จำอยู่ปีละหัวละเลยสุดแล้วเพราะฉะนั้นยังเห็นกูเราเนี่ยจีจีโดนจำได้ตัวมาตัวเองตัวเนาะยังเห็นเราอาบามีสวาพิยาดีกูเบียดตนาเด็ดปีละยาวนานละพอลูกเบียดตนาเด็ดเลยสุดแล้วเอริยังเห็นเราอาบากันตัวนี้มีนักเชิญสายตุยยาเย็นเนี่ยเนี่ยนะบลูเนี่ยนั่นเลยสุดแล้วยังเห็นเราอาบามีอะไรเฮ้ สองสี่อะไรมาเราเมื่อสิ่งกูสองสี่อะไรแค่สองเมย์พอไปดูเลยสุดแล้วตัวก็เมื่อสิ่งกูอุตส่าห์ไปบีดอสองที่นั่นเลยเจ้าหน้าที่กูงาตาเท้าเมย์งาเมื่อสิ่งกูสองสี่จีโอเมย์พอเรื่องเมื่อสิ่งเลิกกับหัวมีเงินดีอาเมียนเงินหัวจีเงินดีอาจีเงินจีดูอาเมียเมียนดูอาเมียดีเมื่อสิ่งลูไลเนียร์อะไรกูงาสองสี่จีโอเมย์ดูว่าลูเส้นอะไรลูเส้นอะไรบีดอตัวก็เมื่อสิ่งกูสองสี่เลยเลี้ยงเลี้ยงลูจีอะไรอย่างงา ดูกูได้เล่าจีโร่แค่มันดูกูได้ตียาเลยตียาลูกตัวก็มาเบียวเลยสุดแล้วที่เรื่องสังสียาอะไรมาโร่เมื่อสิ่งกูสังสียาละฮะแค่สูงไม่ได้อันนี้เราต้องการทำอยู่เลยมาหอบผู้เลยสังสียาละสังสียาละเด็กอะไรมาโร่น้ากูสังสียาละแค่สูงไม่ได้ไม่มีสิ่งกับมีเงี้ยไม่ทำเลยอะไรงานน้าก็ไม่ทำเลยไม่เอา ตัวอะไรไปหัวใจเนี่ยดีอาใจเนี่ยอย่างทุกข์ใจเราถ้าเจ้างานน้ากูสังสีจีโอเมย์สูบีเราตัวอะไรอดีนี้เนี่ยสังสีจีนะตัวสังสีจีเราตัวก็เลยเข้มมาตียาเลยอันนี้เราโน้ตว่ากันงั้นเช่นนับบาบิโอละกูมาเลยเนี่ยสังสีอะไรเนี่ยนักข่าวกูสังสีอะไรแค่แค่สูงไม่เลยโน้ตว่ากันเลยอยากกูสังสีอะไรแค่เดียวโน้ตว่ากันเฮ้กูสังสีอะไรแค่เดียว เอ็ดลูกกูสาวนาบุเบกูคิดดีลูกตัวว่าเทียนะกูดูจมูกกูมาเทียนะบุเบียเอ็ดอันนี้ตัวรูปยันนาตัวรูปสมพิชเชียมาช้าไหนมูมาช้าไหนน้องยศวาพยาดีเจ้าลานบีโรตัวรูปเจ้าจ้าวสูงยศวาพยากูมีนะเวยศวาพยาเนี่ยที่ตัวร่างอาบอกกูสิ่งแบบนั้นเนาะตัวรูปสาวนาเรามาที่อายุงาวันเนี่ยบัดเดบีโร เป็นอายุเนี่ยบัดเดบีสองสี่อะไรฮะแค่สองเลยเอ็ดลูกมีเราเมียสวามพยากรอาลงแค่เดียร์ปีไหนมาเร็วอาลงแค่เดียร์เมียสี่เลยมันรวยอยู่น้าเลยมันรวยอยู่น้าเขาหนูเลยอยากรู้กูรู้เลยมันรวยว่ากูเลยแค่ลูกมูเลยเดินลูกมาสองสี่ไหนลูกแต่คู่ตัวบัวเรื่องว่าเดินลูกง่ายเอาแต่ลูกไปรู้จักสิเขยจารีเลยโอ้ ยศวาพยากรเราตีดอมุมีนอมุลุอดีตจังหวัดนั้นบีเราตุลูกูแต่บ้านเดิมสิบยาแล้วตุลูกโมจีเสียงพยาดีเราเป็นลูกสาวเป็นรุ่งงามเช็ดดูเนี่ยอันนี้มันยศวาพยากรแต่การตีลาซาสุราฮอร์เลยที่บีตาจีอุเซงาดีซาโดยีกูเบียวเนี่ยเฮ้ฟงยิงาดูตีบีตาเบียวลาเบลูตุลูกอ้อมไม่มาวิดีโอจากการีวารีเลชีเดลูจางยาเลยอันนี้แต่การตีลาซากะแต่วิเมตยานลิบบัลเลยอ๋อ อาจารย์มีเงินดีเสียอยู่เงินเราดอกอุจิโนเบียวเอาไหมเฮ้ยล่ะเอริตะการดีล่าจะมาอุจิโนพยาลาวนี้กะ
She mean you the one yet that or the bab shit. Do you attempt my no ye goes in a go young she? Who the go young she of Yalama Sinari? Akamero ye did the lion, Naya no do jidunga being shimmy, no do jidun did the lion, not a no do no do shimmy, hung up the dom and I shimmy pissy a la la machine. And then none of my google had a busy gabuda shimmy di juana. Shimmyadu, the video shimmy of blue loya male. Me is only tongue warari. พระลามาเอตุลุมีรอภิเษกพุทธาရှင်မြတ်တွေဟာတခုတော့နဲ့ကြည့်ပြီးတော့ဟိုတက္ကတုပြီကိုမင်းခုနှစ်ရက်အတွင်းအရောက်သွားနိုင်ရင်မင်းရှင်မယင်ဖြစ်မယ်တဲ့အဲ့ဒီမှာဒါပေမဲ့လို့အင်မတန်ကောင်းတဲ့လမ်းကသွားရင်ခုနှစ်ရက်အတွင်းဘယ်လိုနီးနေမှာမရောက်နိုင်ဘူးဖြတ်လမ်းကသွားရင်ခုနှစ်ရက်အတွင်းရောက်မယ်သို့တော့အဲ့ဒီဖြတ်လမ်းကတောဥကြီးတစ်ခုကိုဖြတ်ရမယ်အင်မတန်အန္တရာယ်ကြီးတယ်အထူးသ
ตัวเนี่ยอายุงาวาโก้พี่อาสาบีโร่เส้นโก้ใจเดือดโก้เส้นเนี่ยพี่อายุเนี่ยอันนั้นโก้ใจเดือดโก้อันนั้นเนี่ยพี่อายุเนี่ยเอ็ดลูกพี่อายุบีโร่ตัวสาวตัวเด็กตัวสี่เนี่ยเอ็ดลูกเดมินนาจอลองอ่อนตัวในเมื่อสุยเต็กตัวพี่มันเส้นเป็นพี่พูยาลาลาสี่เนี่ยเส้นพี่อายุเยอะสมากุยานิมาโร่ มาเลยตีนีมาเบ็ดวิโดมาโจลน์นั่งเจ้าจอมชีวะเดวิโดกูไปยิ่งชีรูไปยิ่งเดือดไปสู้โอ้ชิมีนอมูบาพยาสูรอพี่สิกาบูดาเชื่อมยาดีกาไปยิ่งชีไปเดือดชีบีโรบีดาเอริมาพยาลองกาเชื่อมยิ่งพี่ผู้อดด้วยโตอุคีกูคนเลี้ยเนี่ยบีพี่มาเอริมาตู้เย่เงยจงโนลูเวจอยาบาสูเมนจิงอาอย่างตู้ว่าเลยไล่เม เส้นทางเส้นเมื่อพี่เห็นเจ้าหนูมีอยู่ดูเลยเว้ยอยากดูทางนั้นได้ใช่ไหมพ่อเอ้ยเมนูไล่เมื่อสุยแล้วมาบิลูมาเรียกดิลูดิลูเว้ยนี่เดียร์นี่เดียร์อายุกูพี่บีโร่นับพี่สาวเต้าเด็ดตัวสี่เดียร์เมนูอะไรกูโจลน์ในมามันละบิลูมาเรียมันดีนี่มาเราไม่โจลน์ในเดียร์จอมชีวาบุษบีโร่เจี๊ยจีอามาค่ะนับบางอายุเนี่ยดูพี่ยาเราอะไรขี้ยังกูพี่เด็ดไปแต่ดูว่าเราเบลอะไรตัวที่บีโน เอ้ยเอริมาบิลูมาเรียกอยู่บ่ายอยู่เนี่ยพี่ชายอยู่เนาะอยู่บ่ายอยู่ใจเด็ดเมนเจนเตียวไปนาลาลูลูอบอบ้าตัวเจนาลูลูเนี่ยดูเสบียวขยิมไล่หนังบุรีเฮ้ยเมนพบยาลาบีโนเอราบิลูมาเรียโน่ดูบลูบิโอเดเลสโดบิลูมาเจนมาบสีเดเสบียวมาไล่หนังโน่บุรีอุ้งเงาดีซะโดกูพายเนี่ยอ้าโอรันดูคุชีเลยกามะกุนีฮาสวนไล่ดา ลูเดียวกูตีเยดีอธิไม่ใครนะน้องเด็กอายุไม่เมียลูเดียวกูบาลเองเอ้ยตีเยดีอธิตีเมื่อสุรันตีบาลเลยกันเนี่ยสุดโต้ในเราอ๋อตัวมาโอ้พี่ชายยังในเนี่ยส่วนตัวยังส่วนมีอายุเยอะเนาะเด็กอายุไม่เมียพ่อมาเจอเนี่ยเฮ้ยล่ะถ้าบิลูมาเรียมันตีบาลเลยกันเนี่ยแต่เด็กงานเด็กขนาดที่อายุงูมันส่วนไหนนั่นเนี่ยตัวมาพี่อะไรเนี่ยอันเด็ดตีอะไร เอ็ดลูนี่นั่นตาดายอยู่กันนายอยู่รัดดายอยู่ฟูดาฟายอยู่ที่อายุงาวัดวารีพี่ชายเราได้ลุงอายอยู่ที่ลูกเวอันเด็ดเบี้ยวปีโร่นี่แค่เฮียลองเดียวเทเวจันเลยเอ็ดลูมาเดียวกับสุเฮกงนี่พี่น้องก็ไล่ด่าเนาะที่ลูกงามสายมันดีอยู่ส่วนไล่ด่าเอ็ดลูกเราโดยวารีวารีพี่เด็กเอ็ดลูกมันนั่งมากันงานไล่เด็กดูกับบีจีบีเดนเนอร์ส่วนน้าเล่มกันเยอะมากันไหนมู ไอ้ที่ขาดเลยดูว่ากลีบเอาสาลีขึ้นขวาบีโร่ไอ้ที่ดูเลยชีบีโร่ไล่เดียร์ไอ้จวางดูเรื่องมีอ่ะไอ้สิ่งนั้นตัวละจะมาอยากจะว่าไอ้ที่พยายามลงมาโมโหผู้ไอ้ที่บีลูมาไอ้ที่บีลูมาก็พาบีโอเลสุดแล้วตัวก็ไม่มาอย่างสองท่าละชาวจารีฮะกูไม่มากูโมเนะขามาเป็นลูมาลูกเจ้าเด็ดดีไอ้ที่ลูเรียกอะไรไอ้ที่กูพยายามลงเยี่ยมไม่มาลูกไม่เทียนอ่ะบ่ไอ้ที่ลูเนี่ยตัวอะไรด่าได้ก็ดูบีโร่ยาวเด เสียบมาเตะเลยน้องนี่ยาวดอกไปยังนี่กับอะไรเซนซีบีโอเล่เลยยินเนี่ยเอรีบิลูมาบ่บิลูมาบ้าลูกพยายามลงอ่ะบีโอเรจ่าเรียกับไปบางสิ่งอ่ะส่งรถเดือดส่วนงานยูเมชั่วเสมาโคเดนตัวละไปแต่ดูจ้าวเลยเนาะเอร่าเนี่ยบิลูมาก็นั่นเราอยากดอกไม่ยี่เนี่ยยาวดอกตัวงูรักกูฮัลโหลงูเลยฮ่าเดียวเทมยี่สิบเดือนน้าเดือนเนี่ยกูลงอ่ะวันบีโอในเจ็มมาบ่ ถ้าจะจะนุ่มยิ้มมากูนั่นโดเรียมาโอ้กูลงขันสีในเนี่ยอาณาบีบา
बीनी का अरिमा बूम दी बाम दी बेरे अरिमा बीनी ए बी छोरो मा तू ये बीलू सुई म्यूरी को कॉपी रो नंदो डे कुलंगो कोई डाउन जामु कुंसारे लुसोरे हो ये ला ऐसा ने नाउनी जा रो डेंबी बीरागा दी नंदो को पिया बीरो वन्यारे अकुलों जोवे तू ये प्यालों ये सांझी नहीं ने स्वां आगो आ ऐ जड़ो माँ बिलुसा खाया बिरो द सोंचों द्वारे मेंजे गायाउदी दीपवा माँ यसीगा कट्टे नागा कट्टे सुरे जहाँ आपा लाबिरो पिता बेरे हो यला ताजों बेटा बाउंडरो गावनु मसाउंजी नहीं है मसाउंजी नहीं नलाव भाप्चे में दुखा याऊं में साउंजी नहीं में सुनो साउंजी नहीं नलाव चना दुखा यामे द साउंजी या देनो अज्ञान जोगे भी बना बाले शिवा सकुना दावरो दारु दारु तो देना दावरो कानीना दावरो दारु दारु जिंवाया दावरो काईना दावरो दारु दारु वासाया दावरो मन्ना दावरो दारु दारु दावड़ा दावरो शिवा तो या था ना मा सांझिया में पिता बंदूक बंदूक अज्ञान शिवा रे मजिया मने नहीं लो दुखा याँ कह बाऊं म्याला भी हो ये लड़का एक माइन्या ए रीमिया लोग नहीं ना बदब बीरो उल्लू आते मजी में पिछड़ा कैसा हो जिया माँ बोलो ए मजी ये ले पिछड़ा येने मजी ये ले पिछड़ा येने जूम्सी लड़े को जी बीरो कोंगे ले चीनी बलाउजा बीरो बलाउम्या बीरो ना ए मजी दे मजी लाई डारी โอ้แต่ข้าได้รู้จีเจเรอากุดูจีโรมาเพียบผู้บ่ท่านได้จีเจเรอากุดูจีมาเพียบผู้รู้เลยแบบเบี้ยวรู้เราไม่ยากโอ้แต่ข้าได้เรียนนาโอ้เรียนนานเป็นแบบบีโรโอ้สู้ๆว่ามาพิจารณาสิเลยโอ้เจ้าเนี่ยนี่กันเลยที่ท่านเอาเนี่ยนี่เนี่ยบีโรเบี้ยวจีเอาน่าอยู่ด้านนี้เกี่ยมาอาดีตท่านบริยายาตุ้ดานสุนันสิเลยเนี่ยไอ้ที่อาดีตท่านบริยายาตุ้ดามาเมื่อสัปดาห์ไปรู้ฮอดานเลยสุดแล้ว หอดีมีลงหัวเลยเยี่ยต้องนี่เลยตั้งอยู่เนี่ยทุบเผาเบียร์อะไรกันมีดีเลยมีอะไรเนี่ยปัตตาบีโรอายุเนี่ยไม่ปงตรานี่กูเทียนชาอ๋อตุนี้อาเป็นยากาโดดาพิชเชียเจ้าหนี้พิชอ๋อมีนานเนี่ยปัตตาบีโรอะไรยากาโดดาเลยพิชอ๋อจี้อะไรฮะมันมีอะไรบูโรมีสัตว์เป็นหัวละมาบีโรเลยสุโรเลยเอ็ดลูมีอยากาดีโดดาเลยพิชยินเนี่ยมีอะไรเอ็ดใครดามาดีเมื่อสุโรเชีย เดี๋ยวเราเงยไปดีเดี๋ยวฉันไปดีแต่ยังไม่เนี่ยแล้วไอ้ที่นี่มาดีเองจ้าล่ะบ่เนาะเออโอ้ยมีที่เนี่ยจีรุยากาโดดาพี่ได้ยินนะเงยได้ฉันพี่ยังไม่ช่วยเลยเว้ยแต่ไอ้ที่ใครได้มาดีเองจ้าล่ะไอ้ที่ใครได้มาไม่ได้ช่วยเลยเว้ยที่กังอะไรตัวว่าโหยากาโดดาโดสุดละกันเราเอาไปดีเลยกูไปเลยทำไปทำกันเราเฮ้ยนะตัวเราเลยกูว่ากูดูกามูรีมีอะไรพี่อยู่บีร์ที่กูดูกามูรีเนี่ยเว้ย อากูดูจูบไปคุยมาตาอ๋อบาลูจามาดูจูซาจายามาแล้วเบี้ยวเนี่ยนะคะมีลุงกูเจี๊ยต้องนี่เด็ดตั้งจนเนี่ยทุบเผาเลยอะไรกันมีดีเลยสุดเลยสักอันนี้เอาละเอ็ดลูกเป็นน้ากูเลยเว้ยเอ็ดลูกโหเลยมีสวาพยากันนักข่าวกูเลยเว้ยไม่ดันเช็ดเด็ดเด็ดดีด่ามีผู้บีร์นักข่าวกูทัวร์ร้านมีดีเลยเอ็ดลูกนักข่าวเนี่ยบัดเดบีร์จากาโดดาริพิจารณาอายุนไม่ดีกู มามาอยู่ๆช่วยอยู่อะไรฮะมันมีอะไรพูดมีอะไรสอบพยาหอเลยเลี้ยงกูเต้นลงด้านเนี่ยดีอะไรกันมีอะไรซาลาเนี่ยบัดเดบีโรยากาโดดาพี่อ๋องลูกอะไรฮะมันมีอะไรพูดลูกอะไรฮะเนาะนาดีกายบัดดาเนี่ยบัดเดบีโรเลยเว้ยเจี๊ยบยองนี่เลยหน้ามาเนี่ยทุ่งสว่างอะไรกันมีอะไรจุดที่เนี่ยบัดเดบีโรลูกอะไรโดดาพี่อ๋องลูกอะไรฮะมันมีอะไรพูดลูกเขาเลย ไอ้เนี่ยอะไรกันเนี่ยดีเลยแต่เกิดเส้นเส้นไอ้เดียวสุดละบ่ว่าอย่างมิวเนี่ยไม่ได้บาจูมันชีมิวเนี่ยสุดละตาตมีมันทงอะไรกูสุดเลยหมดละเอ๊ะเอ็ดรู้ว่าไอ้เจ้าเนี่ยเรื่องเฉยมาจูเดียร์รีบามาไม่ทงอะไรหนึ่งลูกบ่ว่าอย่างว่าเลยมิวเนี่ยเรื่องเฉยบามาจูมันชีเรื่องเฉยถ้าเป็นเมลูสิ่งเนี่ยบัดเดบิโรอากูดูรีพี่ยามันเนี่ยสายไอ้เนี่ยอะไรก็โตดีเลยเฮ้ยล่ะไอ้เมลูตัวต้องสิ
tong dui miao dui dui me solution. Hutanga dengue de tanga birga gani de ti longju biro. Chume de miaji sedai di pi doa nai ni de. Edo ma kau ne si di pi amane sa yen do. Ei ni ada ka? Mia di de bawa ye miunyen lu koya de. Chume la de ti ei chinga dong pare. Mia di de lu. Arita bria ya tu dama edo mia sofia. Ho da la uzinga ajami li pio bia la. Edo di mia si ne bata biro. อโจไม่ใช่ล่ะฤดูจีเย็นเนี่ยตําบูใช่ล่ะฤดูเยผัวตําบูใช่ล่ะฤดูเยอฉิญมีเมตตาฤดูลุบป่ายกวนฤดูผุ่งดีเก๋บ่าวญาณล่ะพี่ที่บวชกูไปเปลี่ยนไปแล้วจีเนาะตันเตยะที่ชาวลงดินน่ะฤดูนี้เนี่ยฉิญกงเก๋ล่ะเว้ยน้าหน้าเนี่ยปะทะไปแล้วเว้ยที่อตันนี้เนี่ยปะทะไปแล้วจ้าฉินนี่จ้าฉินนี่ไม่จ้าอย่างไม่ได้ไหนบุอะคุกขึ้นจีก็โป๊ดองซูเลย ที่มีสิ่งนั้นน่ะได้ยังเจอเลยน้อไอ้นายไอ้นายมาบาดีสิเลยมันเป็นนิสัยเลยมีหลายคนทาร์เรทนะเว้ยอ่านอะไรเดี๋ยวไอ้เนี่ยมีสิ่งนั้นน่ะเนี่ยไอ้ดีกูจะขาดกันเฮียเสียทาร์เลยพี่บีบาเว้ยเห็นกันยังไงมั้ยเนี่ยเฮ้ยล่ะแต่เอร่าบาดีพี่นี่รู้แต่อากูดูพี่เดียสุราดีกูยังรู้แต่ไอ้ดียาจีก็เลี้ยงได้บาร์มันเบี้ยวดีบาบูเปล่าอากูดูพี่เดียไม่พี่เดียสุราอุตนาท้าอู ไอ้เรื่องเช่นมาก้าวหน้ามาพิจารณาตัวเองจังเลยเฮ้ยล่ะไอ้กูยังบอกว่าเช่นนี้ไอ้เรื่องเช่นมาเลยบางพี่นี่ตัวที่วิวิบาลูนี่นะรู้ก้าวหน้าไปก้าวหน้าไปไอ้เรื่องนี้มีอะไรมาก้าวมูล่ะมีอะไรก้าวหน้าบ้ามันมีมีดามไม่ใช่เว้นเนี่ยบอกว่าฮะก้าวหน้าละบอกว่ากูไอ้เรื่องนี้เนี่ยพิจารณาละเห็นเด็กอายุมันยังเฮ้ยล่ะไอ้เราไม่ใช่นะ อันนั้นเนี่ยบัดเดี๋ยวกันเนี่ยตัดดากุญแจดีเลยเจเนอายุเนี่ยสายอุดิโนเทนามโยจีนะเนาะเอ้เลี้ยนเนี่ยบัดเดี๋ยวเนาะติมเลยอยู่เปล่าเลี้ยงกูมาส่งสีไหนลูกชูไม่ได้กันหรอกลมยาเลยประมาณสักประมาณสี่เดือนลูกกี่ลูกเลยอุตส่าห์ชูสับผูกันเลยที่เชียร์กูไม่ยอมยืมเต็นท์ไหนลูกยืมยังกลิ่นมาซาจันลูกเนาะกูจะลูกเชียร์ ผมจะมาอีชุดเอาไว้จีเมย์ส่วนนี้ออกมาที่ชูมูนี่กูมาพิจารณาเนี่ยจะมาอีแบบพี่อะไรรู้เผาเปลี่ยนยาเลยที่เชียร์เอลูกูไล่ไปรู้ที่เชียร์กูมาทิ้งชูไหนนานเนี่ยชิบวายเลยที่กายเลยจะมาอีเลยที่กายเลยแต่ลูกีลูกอพยพยังชุดเอาไว้จีเดียโน่เด็กอายุไม่เนี่ยเอ็มยังสอบพี่อะไรที่ตอนนั้นเราโกงเยอะไหมส่วนนั้นที่ซาลาตัวดาวก็จะมีอยู่ไปรู้แล้วมาโดนอะไรพี่เมย์ส่วนนี้เลยเว้ย แต่เบียมยูสิกูชามียามยาวพูดละเจ้าเด็กวันนี้หนูมีสอบพิจารณาที่เกบลีการะอาหารเนี่ยเป็นแบบนี้เราไม่รู้สินะแต่ในสุราลีสามีลูกเนี่ยเบียวโอเมเลมียานเนี่ยจะอุดีรอตาลีเนี่ยขยี้ทวดเดียวแล้วลูกขยี้ทวดเนี่ยไอ้แม่ดามบูลองเนี่ยพิจารณาบุคคลเด็กแต่กันอะไรยี่ดีกูพิจารณาสายดาลมาพิจารณาเกิดอะไรเมียเนี่ยเอาใจเมียเนี่ย ที่ได้เสด็จไปนั่นต้องยาวสลงตีรถเมย์ดูอันนั้นเชื่อเนี่ยตาเต็มอิสระเสบียร์ยาออกมาดูเนี่ยอย่างมันเดียวอย่างดูเยี่ยชิลล่าสวาดดีตาลีวุตบีโรดีตาเย่ตาวุซาบีโรเจเนคีวุเสเมลุดูสมเชติเร่ไปดูมีบ้านเนี่ยมันนิจิวะมองลุตตาดามหงน้ำมือเชื่อต้องยาวลงจูเมติมาดูเล็กยังคีวุพิจารณาในอังลุ ดูเรื่องดาวบาลูเม่ดาเม่ดาบีโร่เอริตุยเอริตาชาวกุลีเรียนลูกบีโร่เอริตาเย่ดาวุสานี่เนี่ยเบ้รู้ยัดดูอุลิโตตาลีเบมาเลยงูจ้าบยันเนี่ยที่ดาเย่ดาวุสานี่เร่ดีจันิคเขมโนดีที่ดาเย่ยาดาวุที่ดาเย่ยาดาวุยาดาขันเนี่ยตัวชินัยมาบลาไม่ชินัยบุเอ็ดเราทีมยาสวาพยาละ กบลีการะอาหารที่สาอาหารเนี่ยเป็นแบบนี้เราเอ็ดเราเส้นใจมีตอนนี้ใครจะยิ่งกูมีมีพิจารณาหนึ่งบุจิมยาดีกูจินต์หนึ่งบุอัดด้วยอัดเต็มมัดดีบุลูเร่เอริอัดเต็มมัดดีบุอัดด้วยที่สาอาหารกูสายละกูยังละแต่อุลีดอตายอัดด้วยกูสายเร่ขันซาจิมยูเนอุบมาบีละเนาะ อดอมิวมิวว่าไปอุจินโอกรีการะอาหารเนี่ยบัดเดบีโร่โอเล่เย่เบย์เนี่ยมาวิญญูเนี่ยอุจินโอดีบราวน์เย่จาร์เร่กูอัตนาเมมีอังลูบาลเนี่ย
लेजा सोड़ा ठुआ ले ना मैंने कहा ये माइन्या का म्यूर है सोड़ा लेगा हम लोग हो ला ये कास है ना मेज़ी रू बोर रू बो या हो ला ये ऐसे लोग म्यूर लेजा ठुद लोग म्यूर देखा ना कोई छोजो मुंह में लेबन ना ये अच्छा हारा वो भालू यारा ले म्यूर यारा ताजा उज्जैन उपन्यी दे संसारी सोड़ा चाबू चाबू อีบีซาบ่เอเมเมกูมิวเยมันจั่วลาบายีเซนปีเผียวจิงงามะต้องมาบูลีเปียดะซองอีกูกองนี่เสียงตีเลอะตะเมียดะมะโมปัญญาพะยาดาธนาจิเนเปียกูจิมมานายซีวีระนาฮ้องเตมะผิดเสียยาปั้นเมียเนขะติ้งเปดโตมะผิดเลอองฉันมีอองหุต้องจองมีเวบาตรีได้อะเสมญนาเวอุเซนโนบาตาเตยากะ เนาะซ่าได้คําอะตุลุดิสร้างยามาหุล่ะลาบาบุอะตั่วอาชีพอาศัยดิ้นเดะผู้อะตั่วกลีดิโลမျိုးรู้เปาะบาบุอะตั่วดิอสาหาระผู้ซ่าดาหมุบาบุอัจฉิญญะกูจิ่นต้องหน่ายบุอะตั่วโยคะเวทนาดิไม่ผิดผู้อะตั่วไม่ซินเยผู้อะตั่วญาตะผู้อะตั่วดิอสาหาระผู้ซ่าดาบาเอ้อล่ะส่วนเยอสาซ่ายินเนี่ยเวอิมตะมิ่ญญะเดจิ่นเซนตะคู่กูจิ่นยามะหยอกผู้ล่ะหยอกดิ ถ้าจังเบิดตะบองตระบองดูเหลียกูแลบ่ลุจ่ายะเมส่องซีจ่ายะเมเจ้ามายีชูดองกะเวจิจิอังกฤษสะกะบงตะคูชีเยเนาะลูกดิหากูเต็นใหญ่กูซ้นคะยินเนตูดาเด้ตะเกนิกขิปูมาเนเสียจีอู้อองเต็นเจ้อดาแลจ่ายเดอุเซงกางัดลุเต็นเดมะตาเด้ซ้าลุเต็นเดมะตากะปูมะเด้เก๋เอ๊ะตะกายี้มันจะห่มบ่ห่มบ่ะ เออดีอสาตอกกูไม่ซึนซ้ําไม่ชินเนี่ยแม้เนี่ยซ้าจินในอนิงกันซ้าပြီးတော့ဘာဖြစ်ကြတော့ယောဂါတွေအများကြီးရပြီးတော့သိတာเนาะတချို့ဆိုရင်ဘယ်လောက်ထိမိုက်မိုက်ကန်ကန်ပြောလဲဆိုတော့ဦးနေတုံးလေးစားတာသိရင်သိလေးစီစားမှာပဲကိုစားကျင်တာစားပြီးတော့သိရတာအရှုံးရှိဘူးလို့တောင်ပြောတာရှိတယ်เนาะအဲ့တော့လျှာကိုအလိုလိုက်ကြပုံများညစွာဘုရားကတော့ဒီနေရာမှာလောကီရောလောကုတ္တရာရောဒေသနာတော်တွေဟာသိအကျိုးရှိပါတယ်လျှာကို
ताये ना गोखियन नवरो सांझी जंदी तादु काऊ ई कुसुरे नियमा कुना रुंगा शिंप्यागे थे काया बतारा भी फुड़ावा आयु ने बद्दा बीरो लोबा डोडा में भी आऊं सांझी जिंगा टम्यू हो याला काये ना काया डोडा भी वा काये का लुको अधे दद्दा कुमु कामे दु अमुरे वो में भी वावे ने नवरो सांझी ताकुने बद्दा बीरो उधर उधर बीरो ओ रोंजुमुले नेरे बेटां बियोजे आजगाते मिशी वासा या तंवरो तारु ढाने बद्दा बीरो रो बियोजे आगा मको उमुलो ठेने नोगो सांझीबो ने बद्दा बीरो अधिम जोने रावे ये दगाई दिमाग म्यां ठीक बजाली का टू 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 ने लगाया रही बातचीत बियोने बियो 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 बीरो कुछ जगाने को द แต่เราไม่ชอบพี่ก็ที่สกันเนี่ยบัดเดือดเดียวที่เรื่องอะไรอย่างนี้ฮะจะมาอีกที่ชอบไหมเด็กไปอ่อนบัดเดือดเนาะเลี้ยงจังจีนู่จังตีจันจงตอนนู่ลุยอะไรสกันจงตอนนู่ลุยอะไรที่สกันจะคงกูจะดีกันเลยอุ้ยสีบีรบย้อนหน้าเนี่ยที่ลูกอ่ะลุงอุ้ยสีไหมที่สกันจะคงกูจะดีไม่ท้าไหนไหมเนี่ยตุกันเนี่ยตุกันเนี่ยทั่วทั่วตัวร้านเนี่ยไปเฉลยอะไรไม่อาจีไป เห็นในกายยุ่งไหมเมียวันนี้เราที่ตอนนั้นเราเรียนมาดีว่าสายตั้งวารมิพิชลุทุกข์ยากจะเรียนตาเรกาลีเมียจีสิโนกุมสังสีไหนลุลีเฮียนะแต่จะโนกุสังสียังไงข้ามไปเดียนสกัดคงอ่ะเดบบาดองตีตัวไหนเนี่ยวันนี้เราขนาดนี้อยู่ในเรื่องชีวิตเรื่องคุยอย่างเอาไหมมันเรียนอยู่มาส่วนใหญ่ห้องมาลงไปเรียนในบ้านมีอาสา กลับมาดูดวงอ่ะยิ่งเป็นยินดีเลยอุจจาระบางชีเลยแต่ยินดีเนี่ยอย่างผมแต่นี่อุจจาระบางก็ยิ่งชั่วละยิ่งไม่ว่าพนักงานชั่วท่าละแต่ตอนเจ้าอุจจาระอะไรพนักงานยิ่งชั่วบีเนี่ยสิ่งที่ยามเชียงสุขกว่าท่าอุจจาระยิ่งชั่วบีบีสุดท้ายพนักงานเลี้ยงพนักงานไม่ดีงั้นพนักงานไปคุยชีตัวอะไรไม่ดีเลยแต่เรียนเยอะเลยด่าไปได้ไม่มีอาวุธนอกจากคนเนี่ยเนาะงั้นพนักงานไปคุยชีตัวอะไรไม่ดีเลย
Pernah buat hari kuroga, ayam aku ayam aku, dua tam cip biru. Ani nama unik aju sih de. Adi unik aju ni, nama biru biru dah tu vale. Ada nausa ku wenma biru, boleh jemih biarkan mulu. Betul, sekarang mian aku nak benda kau ni. Tak kau ni. Hubungan luar itu yang kita dah rasa, hubungan dua aku dua leh. Lagi mana, segelih, tercek gelih, macam ni lah ini nane. Lemah, kau biru tercek heh belu lagi de. Sekarang main gelih. Tiap kali biarkan mulu yang ni, sungsung tua, na. Now dia juga dah tahu ni mana bau mian soh ni ada. Solo raga, tadi ni masang zin ni, masang zin ni nala. Tika ya gani, wuji gani, lugu bapshe le, tuha pin ni. Tika ya gani, wuji gani, lugu masang zin ni, luka ya dudrai, wuji dudrai, tika ni tuh sen. Abeli wagu, sen ada apa doa ni le, masih muda ni awam mian bula, mian le. Dah jam kaya gule, masang zia me, segah gule, masang zia me. Dari lain jo, nausom aji zongaro, mana dah sebian tawaro sangsi yang di tadu kau i, dahgaro aji zongai. Tugu sangsi naya soto gak jauh dari ekonomi sajite, no? Tugu masangsi naya jenari kisah mabiah, hoya lah. Ada segeli, ti segeli aci gamet di dia nyata kube tuga ni biro, ho si dia nyonya ni dulu mewah me, tugu kai ni lah. เฮ้ยนะจีจีเนี่ยสุดโต่งเลยเว็บดูบ้านยาระเนาะน้าท้องจีเนี่ยสุดโต่งเลยดูบ้านยาระเนาะซาจีเนี่ยแนจีเนี่ยที่จีเนี่ยโจจีเนี่ยลูกจีเนี่ยตัวก็เขยาไปหมดละแต่เจ้าสิดีนะดีดีโลกสิดีนะปริกัดดีฮ่าโลกาจีแต่ตัวอะไรดีอุดโลกาจีฮะสิช่วยอนุบุตรยุติยุบบ่าออนไลน์เนี่ยละเนี่ยสังคมมีชีวิตได้บีโร่ตัวกูจีเดบ่าวาชีเดส่วนอาชีเดบ่าเลยสิ เอ็ดเราเอจีจีเรื่องขยะจ่าเรื่องที่การจ่าเรื่องที่สิ่งกูพัลวิยามีสังสียามีสังสีไหนเนาะก้อนเนี่ยมาสังสีไหนเนาะมาก้อนมือพี่เจน่ากูพี่ไหนเนี่ยเฮ้ยล่ะแต่จากสิ่งกูมาสังสีไหนยังงานนี่จะเสียมเจตนาดีจีเจตเจตนาดีเราคิดเลยพี่มาโกมูทำไมยี่ยาพี่มาส่วนเนี่ยพี่รู้มาโกไหนบุปิดดูเนียนชีวารี สิ่งกูมาสังสีไหนเนี่ยตัดดวารีฮะสัตว์ใหญ่ๆนิจจามีโรนิยาระสิ่งกูสังสีไหนเนี่ยตัดดวารีฮะสัตว์ใหญ่ๆเจ็ดนั่นจามีโรนิยาระแต่นี้พี่น้องสิ่งกูมาสังสีไหนเนี่ยดัลลุไม่ดูขอยาเลยสิ่งกูสังสีไหนเนี่ยตัวเราของดูขอยาเลยตัดดวารีฮะเส้นนิ่มยันดีสิ่งกูสังสีไหนเนี่ยมาสังสีไหนเนี่ยเปรียบเปรียบมีอาชีพเลยสุราวุตั้งแต่ยาระเป็นหมดละแล้วใครเนี่ยนะอี ถ้าจะมีสวาพยาก็สิ่งกูมาสังสีอภิเดียมีอาชีพมาโมลุสิ่งกูพัลวิยามีสังสียามีสิ่งกูสังสีเนาะจูรีมีอาชีพมาโมลุสิ่งกูพัลวิยามีสังสียามีสิ่งเดิมไปก็เวดันดังกูดันรักีดันดังวูดันมาดอัตยาดังวูดันดีสิ่งกูสังสีเมสังเสาเมลงจงอังเทนดีเมสุยันจีเจเรจูรีสิเรสิ่งกูมาลงจงเจวูมาสังเสาผู้มาเทนดีมูสุยันเนาะ ที่เจอเลยอภิเดชจูเมริสิเรนเอ็งกูถูกมั้ยสวาบยาฮอร์ล่ะเฮ้ยนะแต่จำเป็นต้องดูดวงเขาเนี่ยเป็นคู่สังสีอะไรไหมเชื่อคู่อะไรเนี่ยมาอุจินโดนนี่เลยทับบีโร่จีนชงไลน์เนาะยศินานาเลียกูเซย์ชูบีโร่ด้วยอายุรนาชาวบ้านอิสระดีกันอายุรนาบุเนาะอะไรอายุรนาชาวบ้านตัวนี้อาจจะดีดวงเราชาวบ้านเนี่ยบัดดับบีโร่ สองสีบุ๋มสองสีนี่นี่แรงเลยถ้ากูอุจินโดเดียอย่าดูดีอาไว้นี่เนี่ยสับโยยะเฮ้ยล่ะสิ่งกูสองสีเจนกูสองสีเจนจะคุณอะไรเจ้าก็ได้อย่าเรียกกงลูสองสีเจนดีกงเลยมาสองสีเจนดีมากองบุเอ็ดลูกส่วนใหญ่ที่มีอยู่ดูกองเนี่ยเนี่ยชนะเจนเนี่ยอุจินโดเด็ดวิโยอาลุงบุเนี่ยเสียงยังวิจินเนี่ยชนะเจนเนี่ยสองสีไม่ตั้งหันกันแล้วเบบุ๋มเบนีสองสีมาเลย นะแต่ลีเนี่ยบัตเตอร์บีโร่อุจินโดแต่ยุตันนี่เกิดได้หลายจุดนะว่ากันแต่ยุบาลีโดมาสับปานะโกปมาดูดันสุรันสีเลยสับปานะโกปมาเลยแต่ว่าชาวเก่าเนี่ยอุบมาบีทาร่าเอริมามีสวาพยากรยังหนอดีหัวเลยฉะนั้นรู้ที่มีสิ่งเนี่ยบัตเตอร์บีโร่ นี่เด็กพ่อเอเซงกูอยากกันเนี่ยส่วนแรกเนี่ยมันนี่เด็กพ่อเอเซงกูโดดอันเช่นจันทร์เนี่ยเป็นมาเลยเอ็ดลูกอยากกันโดดอะไรกูพิเศษบีโร่
खाना को वो माँ मट्ठे ने दो तड़िप से आगू दो तैयारी ने जो मियो नेरा बोगो दी ही ले ओ तो गाने का अधिक जाप जोआ नो लगा ये मिया खाना को माँ मट्ठे ने दो तड़िप निमी खाना को बाप जी नेरे सुरा मगबी वे ने तीमिया ना ने बदल बीरों ने देखो आयो माँ दसों ने मने देखो आयो माँ चांटने ऐ निदे भोय अत्तामा जागा में निदे भोय अत्तामा डोडा ऐडलुम्यू मिमी ये द्वारा चौबा आयरना चौबा को मटही नहीं मटही नहीं मेने में सांसी नहीं ने जहाँ ना ने या वोसिंये का मलुन नहीं मु दुखा वोसिंये का मलुन नहीं मु ऐडी मामिया जो आप जागा उबमा लीने जोड़ा वाले सुलो याऊ जाने याऊ कहाँ เจ้าสายาจะเจ็บมาดูเลยแต่ว่าชาวกังผ่านละผ่านแล้วไปแล้วอะไรแต่ว่าชาวกังแต่กังเลยยังจูดเช้าเนี่ยชีนั่นแปลว่ามวยแต่กังกูผ่านไปแล้วเลเวนกูจูเนี่ยชีแต่สากัดเลเวนมาแต่สากัดที่ได้บุญยะนั่นแปลว่ามีเจ้าแต่กังกูผ่านไปแล้วจูเนี่ยชีจูจะอาบัติจ้ะนั่นแปลว่าเงี้ยแต่กังกูผ่านไปแล้วจูเนี่ยชีเงี้ยก็เลยตัวโลจีจีเลี้ยงลูกหามีอยู่บุญเอาละ นั่นแปลว่าเอ็งคุยคุณมีเนี่ยเลยเจ้าสาวนี่เลยคุยดีกว่าอะไรคุยดีกว่าเลเวนจูเนชีเด็กก็น่าโตคุยตัวดันโตเรือมาเจ้าสาวเนี่ยโตคุยใหญ่เนี่ยโตคุยกว่าอะไรโตคุยกว่าเลจูเนชีน่าชาวคุณมีเอาเมียกูเลจูเนชีบีดูเด็กก็เลยยังจูดเช้าดีเนี่ยบาลูทามีชีทามีอะไรเด็กพักก็สั่งจูจ้าชาวสั่งทงไปเลยเด็กทงเนี่ยพี่เอาแต่ว่าชาวกองลงหัวจะดูเรื่องพี่มาดูอ่ะพี่ดูอะไร เพราะว่าชาวกองลงหัวจะดูเรื่องพี่มาดูอ่ะพี่ดูอะไรเอริมาเจ้าสาวยามาดูเรื่องด้วยจังมวยกันเลยเป็นงาชุกชุกเสียเสียสี่ยาด้วยเนี่ยกูเว้นอันสูบีดูตัวเลยเจ้าเนี่ยเลยเนี่ยสิเรียนเนี่ยนะเอ้มีเจ้าอะไรเป็นงาเจ้าสาวเนี่ยจีเรกูตัวเมื่อสูบีดูตัวเลยเจ้าเนี่ยเลยงาก็เลยกองเงินกูเป็นอันสูบีดูเจ้าเนี่ยเลยเอ็งวิ่งก็เลยมีบูจังกูตัวอันสูบีดูเจ้าเนี่ยเลย ตัวกูก็เลยตัวดังกูตัวอันสูบีดอยู่เนี่ยมีอะไรงาดเป็นเอเชียตัวกูตัวอันสูบีดอยู่เนี่ยแต่ว่าชาวกงโลกเอ้ยอะไรนิมยานี่เลยนิมยานี่เราจูดูนี่กันเรียนมาเว้ยนี่มาบ่เปล่าดีดีฉันจะไปกูบาลูนี่ละเลยเชื่อนี่ละกูเชื่อนี่เราโกงลงกันอะไรนิมยานี่ละส่วนวันนี้เราพูดละพวกกงโลกเขาไปยุ่งที่กงที่ไปอยู่เขาเลยกงเต้เรามาบ้าพี่นี่รู้จูดูนี่กันมีจีดอมที่เรา ไอ้เรื่องเฉยมันยังสิเรื่องเมียนจีอากองซงกองเย็นนอกกูเจนังอากองไล่ยามีเลยไปยังไงล่ะไปยังไงเนาะเจนังอากองอากองต้องกองนอกกูไล่ยามีไอ้เรื่องลูกเวรเนี่ยที่ตัดดัวรีฮาเลเวเมียสีน่าน่าเลียกูสิจูอันนี้อายุน่าชาวบ้านดีไอ้เรื่องตัดดัวชาวกองเนี่ยดูเรื่องเมียสีฮาไม่เนี่ยดู มีสิฮะมวยเนี่ยดูมวยอ่ะชุกชุกเสียเสียส่วนอิมแดนใจดีที่มีสิฮะเลยเว้ยชุกชุกเสียเสียส่วนอิมแดนใจดีโอ้สนิทเดียวกันชอบพูดเราเลยชุบันชุนเราเลยดีฮะตัวเราเลยว่าชอบทาร์เลยส่วนอย่างอันตัวเองก็เลยส่งเนี่ยบุ้งตระงาเลยชอบเดียวส่วนไม่ใจพูดละใจดีแล้วเด็กอายุไม่เยอะมีสิเยอะแต่พอฮะมวยเนี่ยดูเรื่อยๆอย่างนี้ส่วนพี่ก็มีสิโอปันเนี่ยเดินสายเลยมวยเนี่ยเดินสายเลยน่าจะเราตัวว่าชุกชุกอีลีดีกว่าใจดี มีเจ้าลูกสี่เรามาอีเลยตัวใจตาเจ้าหน้าดีมีเจ้าเนี่ยดูเลยหน้าเขาดีเงี้ยเนี่ยดูเลยตัวดีเลยครับยังไงก็ลาเรอหน้ากูตัวก็ชี้ขันบีร์จักรทศพิจารณากูเนี่ยเฮ้ยล่ะแต่เจ้าหน้าเขาดีวันเนี่ยดูเลยเงี้ยเนี่ยดูเลยเลยยังดีเอ็งวิ่งเนี่ยดูเลยเอ็งวิ่งสุดละก็สาบุไปตัวก็เส้นทางนี้แต่เราไปลูมาจุยลูมาดูมาว่าเลยตัวสีดำเขาเฮ้ยล่ะ โอ้ว่าลูกมาสานไหนไม่ตัวนั่นนี่เราท่านนั่งจีเลียอุมาคุยยัดบอกกันเนาะแต่จังดีเลียดีบ้านเนี่ยดูเลยเอ็งวิ่งเนี่ยดูเลยที่กายปัตตาราสุดเลยดูที่กูมีนูดเด็ดดูที่กูขันสาเลยกายปัตตาราการ์ดบ้านเนี่ยดูเลยสุดโตกูเนี่ยดูเลยสิงจ้าจ้าเอ็มเอ็มตัวเด็กของกูพอบีโรสามเอ็มดูการ์ดสิงจ้าจ้าเป็นนี่เอ็มบ่เฮ้ยล่ะเอ้ยใส่จ้าดอกมียาวเนี่ยดูเลยพี่เด็กบ้านเนี่ยดูเลย มียาวเนี่ยดูเลยแต่เด็กอะไรมาดูอุจิโนดีดีกันเลยเว้ยที่เจ้าสาวยามไปดูเลยแต่ว่าชาวกองเนี่ยดูเลยตัวเองอาจจะเดินหน้าชาวบ้านลูกคนเลย
เมื่อสิ่งนั้นน่ะเลี้ยงกูเสียชัวร์เลยดีแต่ว่าชอบกูเอเยี่ยมมาจุดที่ทุ่งนี้เนี่ยทุ่งน่ะที่ข้างหน้ากูก็พบอยู่บีโร่เฮ้ยล่ะไอ้ที่มามวยกันเลยไปชกชกชี้กูยอมไม่รู้เมื่อสิ่งกันเลยงาจีเมจีเมจีเมดูว่าเมียนั่นทำไหมเฮ้ยล่ะน้ากันเลยไปบ้านเลยน้าทำไหมน้าทำไหมรู้ช่วยนี่เลยเนาะเมียนั่นช่วยนี่เลยเนาะ ไอ้ซาลาบีว่าไม่ก็ซาลาบีช่วยเนาะเลี้ยงก็ของสองปีเราข้างหน้ากูยี่กูไปช่วยบ้างเนาะทำไมซาลาบีช่วยบ้างมาบ่เฮ้ยล่ะกงเลสซาบีตัวบีอาญาตัวบีจินเนตัวบีช่วยเนาะเมื่อสิ่งนี้น้ากับของสองปีเราดีวิเศษกูช่วยบ้างมาบ่เฮ้ยล่ะอะไรกันมาอีกเนี่ยเอ๊ะแต่ข้าเดี๋ยวจะเราเก่งกว่าอะไรเดี๋ยวตอนท่านมาองค์สูบีเราสิ่งก็งามมีอะไรเมื่อสิ่งเดินน่าชุดเดินงามอะไรเลยพาลุนี่มาตัวนี่มาอะไรกับจุดช่วยตัวอะไร มียาวก็ช่วยตัวละอะไรมันจะช่วยตัวเนี่ยมียาวก็ช่วยตัวละอากงนุ่มบ้านมีชุดอะไรอย่าบอกเด็กเล็กเลยทั้งงูจีบจูก็ช่วยตัวมันชุดอ่ะโตกว่าก็ช่วยตัวมาบ่อากงเนี่ยแต่ละวันเนี่ยน่ากูเจนเนี่ยอากงไล่ยาเรศูรามิวมีเงินน้องอาจีนี่ไปช่วยเนาะเจนเนี่ยกองเนี่ยก็ตาเวไล่เข็มเนี่ยสิเนี่ยน่ากูเฮ้ยล่ะเจ้าเนี่ยน้องอาจีนี่ไปเฮ้ยบ้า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 หัวหน้าก็บ้าเลยส่วนเนี่ยเจ้าหน้าที่อากงเข้าใจอะไร
bai ma wo mi ne ne li hwa lou lai de wo lu yong ne ha ba pi cha ma pi cha so u zen le ma ni nai mu tha pi lo chi ya la be mien chin na go ma mien ya yin ba le ma ni nai mu di mye si so de taw le to lo khat da be la da ma mien chin ne lo ma aw mi ne no ha tai la da be so yin le ha bai ma le mien chin ne belu ji so yin go chi chin na be Edelu, Duga, a sin and Badalani, Dumaswe Langula, Swellani, Dajang, the Rawa Chow Bangu, Jude Chowne, Bubido, I Jude Tone Bubido, Chita the Lum, you, Akonga, Tadawaya Nagu, Jan and Agonga, Layali, Yeside Miana, Ado the Garamaru Uzinui, Poma, Goni de Achinia, Bebon Sana Gona, Lejo, Eddie the Rawa Chow Gonga, Lusanari, Layene, Achin Gongyara. ที่ใจเย็นนะเออแล้วไอ้ตาดีกูก็ส่องซีกูรู้ล่ะพี่เนาะไอ้ตาดีกูนายกูรู้ล่ะพี่ไอ้ที่ผมจะสอบอยากรู้เส้นอุปมาไปเลยเชียวไอ้ที่ตัดดาวเช่ากองกูชี้ท่าได้จูดีกูชี้เนี่ยมาทุ่มเองเนี่ยไอ้เมื่อเดินใครมีเรื่องแต่งกูไอ้ที่แต่งกูกูที่จูเช่าช่องกูชี้ไล่ไปแต่งกูกับใครมีบุตรลูกเลยเนาะไอ้ไอ้ลูกจูเช่าช่องชี้ไล่เด็กข้าเจ้า สร้างอะไรมวยกันเลยยุ่งเนี่ยมีจังมาเลยยุ่งเนี่ยเนี่ยกันเลยยุ่งเนี่ยเองวิโดวิมยาวยุ่งเนี่ยถ้าพี่แม่แต่งกูก็ติดดีดอกใครน่าสุดอ่ะยุ่งยินเนี่ยยี่ยินไปยินเนี่ยจูบกันตัวบีดอกโมบีดอกเอริแต่งชี้ยินมาแต่ว่าชอบกองฮะโมบีดอกเอ็ดดูว่าเลยแต่งกูก็ต้องมีบุรุษเนาะตัวยุ่งเนี่ยจีมาแต่งกูก็ไม่มีบุรุษเนาะจูบปานว่ามาเว้ยเอ็ดดูมีว ฉันอาจจะเนี่ยแต่จะว่าเรื่องอะไรไปเอ็ดดูว่าชาวกองเนี่ยดูเรื่องดีด้วยอาจจะเรื่องชาวบ้านกูใครมีอะไรแต่งงูมาชี้ท่าบุตรเลยทีนี้มาใครมีอะไรแต่งงูสุดละบางกูเบื่อแล้วเนี่ยสุดละกายกระดานตีกูเบื่อแล้วปีนี้บางกูเบื่อเลยกายกระดานตีกูเบื่อแล้วแล้วกายกระดานตีสุดละ เป็นแต่บางตัวก็หนูว่าน่าเรียนมาจริงดีบิดามาดีสักครั้งเหรอกายกระดานตีที่ขานากูบอกมาตีท่าละแต่เนี่ยเพียงกูขานากูจีอยู่บ้านเชียงยาขานากูจีบาปเชียงนี่ตัวเลี้ยสุดาบุอามาดันตีละแล้วกูก็คุ้มเองกายกระดานตีกายกระดานตีก็อันยาจีเบียวันนี้ทั้งเลี้ยกูมาเดินส่งเลยกายกระดานตีเลี้ยกูเทียร์เลยเฮ้ยล่ะไอ้ตัวยันตัวมันตีเลย ยังยังมันตีเลยกูยังใส่ยังกูยังมันสามันตีเลยเตะจีเลยจะสองจีเลยชีดูเลยน่าสุดเลยทายเลยไอเดียอะไรกูนึกว่าตีนี่ได้เลยเวทากายกระดานตีเลยเฮ้ยล่ะน้าข้านางกูยังที่มาจะตบอริชีจะมีอาเพียงเราอุจิโนบุเรอีเดตบอริโจจะดีชีเลยคุณเลวชีเลยมั้งล่ะตีไหนเนาะคุณเลี้ยงดีตัวตุลีตายเลยตัวที่มีนายมีมามาเอ๋บีดมตัวบุล่ะ ตอนนี้ที่เอาไปใช้ก็เอาวุฒิเนี่ยสุดก็คันนุ้ยนุ้ยลิมดีบุล่ะมันตีไหนมูล่ะตีไหนเนี่ยเอ็ดดีโซบเอ็ดลูดีโซบุตีเนี่ยถ้ากายกระดานตีเลยเฮ้ยล่ะ
นั่งมาเลยทั้งหมดเบี้ยวเลยทั้งหมดจันทร์เลยทั้งหมดนุ่นเย็นเลยทั้งหมดลูกเลยทั้งหมดต้นเลยทั้งหมดยูชิจันเลยทั้งหมดทั้งหมดนี่มีสิบหัวละป่าทั้งหมดนี่เลยยูทั้งหมดนี่กูมาดังตีนี่เลยเอ็ดอะไรกูเลยกายกระดานตัดดีลูกเขาเลยเอาละนับบีรักกายกระดานตัดดีสิทีเดียวเอ็ดอะไรเลยสุดอ่ะสามเป็นมวยเย็นชีรีเลยดีตัวอี้ตาจ้อยูยูเรื่องเช่นดีอันยูนั่นลูกเด อันนี้เอฟซีเอสโซอุมาอุดิอิสานเดอสาห์อุนนาวตีจีตเล่ปีตุยช่วยสีเกมเยี่ยยีสีจีเดดุยน่ะสีเจงเงินดงดันนักกุฏาดาดอสูวิโรพิเศษที่สาวทาร์ดีขนาดกูอามาอันใดเอรีกุฏาดาดีกูเมื่อสิเนี่ยทำยังรู้ยาเรนอะไรกันไหมเนี่ยปกติเมื่อสิเนี่ยทำยังรู้ยาเรนอะไรกูไม่มีรู้ว่าปกติเมื่อสิกูไม่มีรู้สิกูเลยเนี่ยจีบอ่ะเนาะ บางทีเมื่อสิ่งนั้นดังเนี่ยท่านชอบมีนุยาดังก็รู้สามเณรมวยเนี่ยชีรีเลดีตัวเอชีที่งาคุเวมีอะไรเนาะไอ้เจ้านาฬิกาเราคืออักลีเนี่ยพาวลายเป็นมีอะไรตัวเอวมีอะไรบ้าวมีอะไรเฮ้ยล่ะนั่นนี่ตัวเองเราโจรุโจรุเวมีอะไรล่ะมีอะไรแต่บางทีเมื่อสิ่งนั้นเราไม่อะไรแต่ถ้างาสุราชีดามาหูดีตรงนั้นนักกุฏาดาดอมิวซาร์ดิสูซีทาร์ด แต่แกเส้นเส้นเล่นเนี่ยดาวตู้เส้นเสียมาเข้าเนี่ยจ่ายสูสีท่าละท่าประจุเนี่ยไหนนั่นเลยมันเนี่ยไหนบุที่ขนาดกูยี่ตัวเนี่ยมาอากาศตะเข้าเนี่ยสิเอรีเดมาที่ขนาดกูยี่เส้นนั้นยี่ตัวโอ้กายเสียกับเข้างาอ่ะพงกูพ่นอะไรตัวมิวชกพุ่ยเนี่ยอะไรมิวอะไรเดมาตัวเด็กเนี่ยนอดีมาส่งเนี่ยนั่งลงอ่ะเราเมียนะสักกันเป็นละพะลูกเนี่ยรู้ลูกเนี่ยเร่เนาะขนาดกูก็เอาสิเจนได้ยาวตัวเล็บบางกูเชี่ยวที่นั่งลงอ่ะ แต่ไม่ได้กูจะมุ่งมั่นสอนเนี่ยบีดอดูลูกเนี่ยอะไรหมดละลูกก็เอ็นี่เป็นลูกตัวพับเช่นนี้รู้ลูกเนี่ยอะไรถ้าเรื่องดีเนี่ยถ้ากายกระดาษตีเนาะเฮ้ยล่ะเอ้าถ้าใครรู้ไหมเนี่ยเอ้าดูดวงเดียบเลยเปล่าเอ้าวันดีนี่เด็กข้ามาชาวกระโดดตะเกียงกูเกียงเนี่ยเด็กใครแต่มาไม่ได้อันจูจีเลยเนาะถ้าจะคุกเข่ากระโดดเท้ากูเบียดจีเลยมีอะไรชีวะเลยพลาสติกอยู่เลยลูกข้างหน้ากูตัวเนี่ยกูคงพับกูจะมีอะไรเอาเดรีเอชูเดอูรี
ni dawan ni ben ni piao ni nan ni te ta de apao na phat ba de ai ji asa ga do si ta la bo ni a da ko tapao ko phwen pi do nyesi a myin ne pi song ne yauk cha ga da san me da ha be be da ha kle be be da ga do nan me lo ti ti cha cha ji de lo myo ko khanda ko ko ga ko nyan ne phao pi do ba lo cha ma do ji cha ya ma a da lo ji lo shin ye a ma a dai sait ku ri ga po la อ๋อบวชสรแล้วพระนิพพานมาไม่ใช่ป่ะล่ะตบบ้องไหนเนี่ยตบบ้องไหนเนี่ยเนาะได้ไอ้หมายเนี่ยเอ๊ะไอ้ตะหลูမျိုးต้องแต่นกุฏฐานะကိုကြည့်ရင်လဲအဲ့ဒါပါတော့ကာယကတ္တာတတိပဲနောက်မတင့်နေတဲ့သဘောအတုရဝသဘောတွေရှိသေးတယ်အဲ့ဒီအတုရဝသဘောတွေကိုကြည့်ရင်လဲပဲကာယကတ္တာတတိပဲကာယကတ္တာတတိရဲ့နေတွေမကျေဘူးလားကျေတယ်အဲ့ဒီကာယကတ္တာတတိဒီပင်လဲအဲ့ဒါခိုင်မြဲတဲ့တိုင်ငုတ်ပဲ အဓိကကတော့တတိပေါ့ဘယ်ပုံမှာထားတဲ့တတိလဲဆိုတော့ဒီကာယရဲ့အပေါ်မှာထားတဲ့တတိဟုတ်ရလားအဲ့တော့နည်းနည်းလေးလွယ်တာကစကြည့်ပေါ့ဒီဝင်လေထွက်လေလေးဝင်နေတာထွက်နေတာရှိတယ်ဝင်တိုင်းထွက်တိုင်းနှာသီးပြားတနေရာရာကိုထိခိုက်ဖို့တိုက်တိုးဝှေ့ပြီးတော့ဝင်နေထွက်နေတာပဲအဲ့ဒါကိုသိလို့မရဘူးလားရတယ်အဲ့ဒါကိုဝင်လေဝင်တိုင်းထိထိတိုင်းသိအောင်ကြိုးစားတယ်ထွက်လေထွက်တိုင်းထိထိတိုင်းသိအောင်
कब बिरो नीना ये अरा टाइंगो खाईने निरेलु सोया ले हो या ला पैदा बोली माता जी का साइन में ठीमू द बोली मा नो ठी निरे द बोली रे मा सही का ती बिरो नीलाई डा हो या ला ए ठी रे द बोली शी रे नो अरे ठी रे द बोली का वो लीली माचुने ने ने ए में बोया ठो लीली माचुने ने ने नुए में बोया नो तड़ी आजी लावा म्या लाये नो अरे वो लेठो लीली ठी रे द बोली रे मा चंठा नाली रे पामे नुन्या नाली रे पामे हो ला टोंगा नाल लुशा नाली रे पामे चच्चे चौंचौं म्यू म्यू वेतु खंजाचे ने ने ती द बोली को नाले लुशा रे हो या अरे द बो द बावा रे मा सही के लिए वो निम्यू बीरो दी ने रे सोडे अखाई जामा टाइगो बाप्से ने बीरो खाई में ने बी अरे चाइमा म्यासी दी ले बे
ชุบชีอาโกไม่ช่วยไหนมูมวยโลชุบชีอาโกไม่ช่วยไหนมูเอาละเอ็ดรูเบนน่าน่าเลียโกสิบาปิดดูเงี้ยนี่เอรินเงี้ยนี่ได้ใครมาบาปิดดูตัดตายยาเลยเงี้ยมาเมียลายเงี้ยมาเวเงี้ยนี่สุดาลูกว่าเราตัดเงี้ยนั่งอยู่จ้าละคุณจะการมาดูอุจิโนริกาเมียมู อุจโนเลเป็นมันยิ่งมูเด็กอายุไม่ดูเลเป็นบ่าวนั้นเนี่ยเก่งบิดอ่ะยิ่งเนี่ยสุดาไม่ใช่อันนั้นมันยิ่งเนี่ยด้วยจังเสียเสียใจอ่ะเสียขยันกูเจ้าอย่างเลยลูกอย่างเลยเอริมาปูหลังมูรีสุดาเอริกันนี่จะเสียชีวิตมาแล้วล่ะเสียแล้วแต่อย่างดีกายกระดาษติดสุดาแต่งกูขายเมียองจูซาบิดอ่ะใส่ผมมันลูกล่ะเลยเลย เอริกายกระดาษติดสุดเลยแต่งงูใครมีหนึ่งไม่สวยแต่เราว่าชาวกองนี่เอริแต่งงูอย่างวุ่นเจียมมามอบีดอกพัชดามันรู้วัวตัวเมียยิงตัวเมียรู้เนี่ยชอบแบบอะไรล่ะแต่จะแต่งงูกูใครมีอ๋อใส่ถูกลูกอะไรเอร่าดีเป็นยังสองสีบุตรเอกองโซนีลามะเฮียนะเอที่เราดีนี่เลยเอริเชียมากายกันต้องจำมือวิจิกันต้องจำมือพิชิลู ตีลาเด็กขาดตีลาดาตนาอินเนี่ยบีโจเนลูกก็เบียวลูไม่ยากุล่ะใช่ไหมที่เราดีนี่เลยกายากูแต่ดีใจบีโจจีนี่เลยใช่ไหมเสียต้องจำมือมิชิลูมโนงันต้องจำมือมิชิลูตมารีเด็กขาดตมารีดาตนาอินเนี่ยบีโจเนลูเบียวลูไม่ยากุล่ะใช่ไหมที่เราดีนี่เลยใครจำมากายากูอายุใช่นี่เลยใช่ไหมมังกูอามาดังตีนี่เลยตัวจำปีนี้เด็กขาดปีนี้ดาตนาอินเนี่ยบีโจเนลูก็เบียวลูไม่ยากุล่ะ ตีลาตมารีปีนี้ได้ขาดตรงนี้ดาตนาโรมยาจีตรงนี้สุมาจีตรงนี้มิมิตันดามาตีนี่เรารู้เบียวรู้ไม่อาบุล่ะยังเลยเอร่าดีเวนเอเจ็บวันเลยโดนแม่กินเสบามสิเดเอรีแม่กินเสบามกูเป็นเอเจ็บวันเลยโดนบริบขี้ยาเดียตรงนั้นคนนั้นบามสิเดฮู้ล่ะเอรีมันนิบันยาวจังเดียนิบันกูยาวผู้ลันยาวหมอกูเสาวลันนี่เรารู้เบียวรู้ไม่อาบุล่ะยังเลย แต่อย่างดีกายกระดาษตีดีอยู่ตัวแต่งกูตาใครไม่เอาใส่ถุงมือช่วยยังยิ่งใจอ่ะอาศัยอำนาจในบางกูยาวผู้อื่นไม่เกี่ยงแรงกูบาลูนี่ละเลยเช่านี่ละแต่นี่อาเปียนดีตัววัดเช่ากองกูยิ่งเอาเทนี่ละตุลุปีเนี่ยดูขาดกูไม่ยาวกูแต่นี่อาเปียนดีตัววัดเช่ากูกูนายเอาเทนดีนี่ละสองสีนี่ละเอ็ดลูสองสีนายไม่ช่วยยังไปตาบังตัวกองกู ปีศาจบังชันนาตันเดียชันนาลิเวียนลิบังชันนาลิไม่ยากไหนไหมอเกย์ยูมิมิโรกามาสังจีไหนมุ่งส่วนเนาะมิมิโรมาสังจีไหนเนี่ยตั้งแต่เนี่ยตูนีสวาเสียดูขารีไม่ยากเลยหัวละยามาเฮียนะแต่เจ้าสังจีเจนดีกาวีบ้านเนี่ยสังจียามาเลยกายกระดาษตีเนี่ยสังจียามาปีศาจบังตัวกองโลกอุจิโนจิมยันลิบโยเกบาลเนาะกายกระดาษตี ถ้าบีโร่เจ้ามีเนี่ยตัวจงเจ้าเองกูขานาอยู่บ้านใช่ยามาบ้านชินนี่ตะเลสุดาโกอามาดังปีเนี่ยอะไรบ้างเนี่ยกายกระดาษตีบ้าเนาะข้าจะดีกว่าตีเมื่อส่วนเราเวลานานุบัตนาตีปิดทั้งปุ๊บสิ่งเดียบเชื่อบ่บ่ยงยันนั่นล่ะมีมีนั่นล่ะเปลี่ยนเรื่องนั่นล่ะดีนี่นั่นล่ะเอาละส่วนนั้นนี่นั่นล่ะต้องมาหูส่งลงนี่นั่นล่ะเอ็ดลูกสิ่งเจ้ามีอภัยชาลีกว่าตีเมื่อส่วนเองอะไรสิ่งใดนุบัตนาตีปิดทั้ง แต่มาดูบัตรนาตรีเป็นเช่นเราเนเน่ตัวนูสิเดนะตัวจารอนิวรณาเดียรีโบเซนเดียรีอะไรกูตุตีลาเลยเฮ้ยล่ะงาดีกามกงโกลูซานาพิเนเรตีเลยงามจีมันนับพิเนเรตีเลยงาเอชิงามีเนเรตีเลยงาเบียนเวเนเรนองดาเรียเนเรอะไรกูเลตุตีเลยแต่มาโมยเลยเว้งามาตัดดีดพิเนเรปีดีดพิเนเรปีนยาดพิเนเรตุตีเลยมีนาเรตีเลยจานาเรตีเลย เอ็ดลูกตู้เรตตีเรนเนเบริกาอดีตสิ่งสัมบิโรเจียเปียนลาเลยเอ็ดอาจารย์เราอาจารย์มีบาโกเมะแต่มาดูบัตนาตัดดีบิดาเอร่าดีดีเลเวชันนายาชันนายจังนิบันยาวจังเจียงอันนิบันหมดละโอเคเอ็ดอุจิโนดีซาบานะโกบมาตุดันดีดนาโรลุยาโรไคมีเรตไตงอุชุระกุมยาสวาปยาบาโกอุเดบิโรโฮเรกายากระดาตัดดีโกอุเดบิโรโฮบาลีเอริกายากระดาตัดดีดีเวนเลย แต่การมาบังตัวกองดูอดีตเนี่ยสิจารีดูด่าดิสังสีมาเก่าเมื่อรู้จะบอกเบาใจเรื่องปกติด้วยสังสีอย่าสังสีเจ้านิลังเก่ามาบีแต่เจ้าเอรินิลังเนี่ยนี่สังสีนั่งยาบาซีสังสีเป็นเช่นเก่าเนี่ยจูเดียกูเลยยาสีนั่งยาบาซี
Masa orang ini naya no, makam mu no, degai tu mai mian, hula. Taja ujian tu degi niya. Tangwe ro tadu, saungzi naingjen di, kau i de saungzi jen di, kau i de, hula. Taja mimi tu bawa, kau dete kau ah, nausung kau zoom niwan guja ah, kaya kerja tadi tiu do, tanggu ko kai mian so sai tu naya de, tu do kau ni pija bazi lo ujian tu sanap jujian de, ujian tu ye. Sāṁ-sī-jīn-dī-kāṁ-ī-śu-re-tiyā-gu-yidā-pū-pī-rā-sāṁ-tā-jā-yā-āṁ Pāvādhu-tāpā-mīngālā-rakāndu-tāpā-dī-vādā-tāpā-bhūtā-nūpā-vī-nā-tā-tā-tū-khī Pāvādhu-tī Pāvādhu-tāpā-mīngālā-rakāndu-tāpā-dī-vādā-tāpā-dhā-mā-nūpā-vī-nā-tā-tū-khī Pāvādhu-tī Pavadudava mingalara kandu tabadivada tabatanga nuva vinatradukhi pavaduti Tidumanga dhyana bida bhaktendura vandosada aluno tattva nandaru'a Tava mingala loki lakutra kaunsudamya mingala vavadi pavadu kaunswamadipshita mujava zirari Tava divada mimirukana kuma samjani jangunana Mimiro ima samjha nija guna na mimiro dhagana mimiro kava ma samjha nija guna Namyana gauna baunuka leve Rekhadu kaunsuva mati samshauta munenyava jidari Dhabha buddha nubha vena Kenga walu te sumaka puendo mujare Sujuto dhabha vyashinkura myatu yergutti so anubha dhoru chanlagam Dhabha dhabha nubha vena Mairi-ram-pu-li-ram-di-vam-priya-di-vu-swa-do-se-ram-do-di-ya-do-mya-do-yari-gu-ti-so-a-nu-po-do-do-ya-la-gam Dhamma-dhamma-nu-pa-vi-na Mekhita-li-ya-pu-li-ta-li-ya-u-swa-do-si-ya-do-ri-ya-ta-ya-shem-ya-do-ne-de-kwa Ti-la-gu-ta-ma-di-gu-mya-gu-nu-nem-ji-so-na-mu-ya-de-ta-mu-ti-ta-ng-a-shin-gong-shem-ya-pa-nu-yari-gu-ti-so-a-nu-po-do-do-ya-la-gam Tra-ni-yo-nya-pa-ve-ka-ma-sa-in-chin-si-ra-in-chin-si-ra-in Tukhi Kusinapya Chamba Chanda Yen Shira Kondi Pavadu Kaunsova Madhripshita Mujabhasi Tati